รูปรอบตามยาตีขมายตรงลาเนื้อแต่ต้องห้อยหาบองปูนรุ่นเฉียดตายจะดูดนังต้มบองบองปูนรุ่นเฉียดคอยช่วยกึศดอกวิสนานาคตในเมดากัมพูชีระบายยืนดอกเงียนิพอมาดอกไงนี่เมดากัมพูชียืนมันแฉะมาดอกสุธานกามุยแต่ทัวยืนจึกไม่ในชีวิตนิยมในการตุ้ยบารมีเชิดบ่มประยืนบางสังเกตเคยในดังนอมขมายมวยจำนวนฮะดูชีมันจับบารมีหนึ่งวิสนาระบายเมดากัมพูชีต่อแต่สักตัวจีกีบานลื้อนังตะเชียนังบานคืนตอนทั้งไงระบอกเกี่ยววัตเมียนในชนนิคุ้มชนยวนบานมรรณะเราเสรีเปี้ยปิ้งปฏิกรรมตะเชียก็ได้ก็ผู้เกี่ยวแต่มันควาควายหรือโรคที่เป็นจุนผู้นิคุ้มชนยวนดังนู้นเอาวันตลอดเตอร์ปฏิยวนเป็นไรตาขมาเยอะต้องออกเนี่ยได้หรอหรือบางเวชมาได้ต้องออกเนี่ยហើយលើអីបានជានាំគ្នាធ្វើមិនដឹងមិនលឺដូច្នេះអបងប្អូនលោកជាតិហើយតើបងប្អូនបានឃើញពីប្រវត្តិថ្ងៃទី4មិថុនានេះដែរឬទេយើងមិននិយាយពីបងប្អូនខ្មែរដែលនៅតាមស្រែចម្ការនោះទីព្រោះបញ្ហាថាវិការគ្រួសារនិងបញ្ហាក្រពះតែបានបង្ខំឲ្យលោកនឹកមិនឃើញពីបញ្ហាជាតិសោះឡើយតែខ្ញុំចង់និយាយគឺថ្នាក់ដឹកនាំប្រទេសគួរណាស់តែនឹកគិតដល់ថ្ងៃ4មិថុនានេះជាថ្ងៃប្រវត្តិសាស្ត្រដែលបានបញ្ជាក់ពីមាតុភូមិកម្ពុជាដែលត្រូវរដ្ឋាភិបាលនៃប្រទេសបារាំងគឺប្រទេសនិតបតីបារាំងឈ្មោះវ៉ាំងហ្វាំងអូរីយ៉ូបានកាត់ទឹកនៃមាតុភូមិកម្ពុជាក្រោមរបស់យើងចំនួន21ខែហើយត្រូវស្ដេចយួនបៅដែរនៅថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ដោយជនជាតិបារាំងនេះបានសួរឬសុំការអនុញ្ញាតពីរាជរដ្ឋាភិបាលឬស្ដេចខ្មែរមួយម៉ាត់ផងនេះជាការពិត 100% ព្រោះគ្មានឯកសារណាមួយបានបញ្ជាក់បង្ហាញថាបារាំងបានទូលថ្វាយដល់ព្រះមហាក្សត្រខ្មែរនោះទេហើយតាមឯកសាររបស់លោកសេរិនឆាប់សម្បើលោកកញ្ចក់បណ្ឌិតសេដ្ឋកិច្ចនយោបាយជាតំណាងអចិន្ត្រៃយ៍នៃប្រទេសកម្ពុជាប្រចាំនៅអង្គការ UNESCO សម្បត្តិគុចវិញក៏មានប្រាប់អំពីភូមិសាស្ត្រនៃដីកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរផងដែរតែគួរស្ដែងណាស់ព្រោះការបាត់បង់ទឹកដីរបស់សែនភូមិនឹងជាដែនដីដ៏មានជីជាតិល្អបំផុតរបស់កម្ពុជាឬជាជំរុកស្រូវដ៏ធំធេងរបស់កម្ពុជាបានធ្លាក់ទៅលើកណ្ដាប់ដៃរបស់យួនជាចៅអមេរិកទៅវិញតែយើងជាកូនខ្មែរតពូជម្ដងទីខ្មែរសម័យមហានគរដែរបែរជាម្នាក់ម្នាក់ដូចជាគ្មានការជួយជុកចាប់អ្វីបន្តិចសោះអ៊ីចឹងដូចខ្ញុំបានបញ្ជាក់ហើយថាយើងមិនអាចបន្តប្រជាពលរដ្ឋបានទេហើយភារៈតទល់នឹងច្បាប់អន្តរជាតិនេះគឺមានមុខនីតិគឺរបស់អ្នកដឹកនាំប្រទេសនៅគ្រប់សម័យកាលយើងទាំងអស់គ្នានៅចាំបានកាលសម័យសង្គមរាជនិយមសម្តេចនរោត្តមសីហនុព្រះអង្គជាប្រមុខរដ្ឋនៃព្រះរាជាណាចក្រកម្ពុជាហើយព្រះអង្គបានថ្លែងថាចក្រភពយើងអាមេរិកសម្លាប់ខ្ញុំយកខ្ញុំទៅជំរះដោយខ្ញុំជាអ្នកអាហាទៀតខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមានសង្គមខ្លួនហើយចាប់ឲ្យមានសង្គមខ្លួនបានរួមរងគ្នាជាក្រុមមួយគឺវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងព្រះមន្ទូលរបស់ព្រះអង្គបន្តទៅទៀតក៏រឹតតែបង្ហាញឲ្យឃើញថាព្រះបាទនរោត្តមសីហនុព្រះអង្គមិនបានទុកកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរយើងទៅហើយវាជាសត្វជាស្ដែងរបស់ព្រះអង្គថាវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងមិនទាន់បានរួបរួមគ្នានៅឡើយនេះបញ្ជាក់ឲ្យឃើញថាព្រះអង្គមិនបានទុកកម្ពុជាក្រោមដែលយួនបានកលៃជាវៀតណាមខាងត្បូងនោះជាទឹកដីរបស់ខ្មែរយើងទៅហើយនិយាយចំបញ្ហាគឺដោយសារតែសម្តេចនរោត្តមសីហនុមិនបានទុកកម្ពុជាក្រោមជារបស់ខ្មែរនេះហើយទើបយើងឃើញនៅក្នុងរាជរបស់ព្រះអង្គព្រះអង្គមិនបានប្តឹងទៅតុលាការអន្តរជាតិ ICJ ដើម្បីទាមទារយកកម្ពុជាក្រោមមកវិញឡើយនេះបញ្ជាក់យើងឃើញថាស្ដេចខ្មែរអង្គនេះមិនមានចិត្តស្នេហាជាតិស្មើនឹងអង្គការសេនគុយដែលលោកសុខចិត្តបូជាជីវិតដើម្បីការពារជីវិតខ្មែរកម្ពុជាក្រោមផង
นังไทยรัศดากาพิจารณ์เรื่องมาระบาดโรคตาขมาไอ้เนื้อกงวงระหูหมกนี่กัมพูชีคราวมันบักบังตัวยวนพิชนามมาก้อนตมบุญรอยใส่สัตว์ตมบุญคือหกสัตว์ตมบุญชนามหายบ้านเพื่อเอาโกงขมาเหนียนกาเศร้าสลายมัมพัดแต่ยื่นใบที่ออกซึ่งขึ้นจะเลื่อนในดังน้อมประติยืนได้เมียนจะรับเท่าทิพย์โดยชีบรอดแต่บ้านดักนอนปฏิเชียงสามสิบชั้นน้ำคือเดริชานห้องใต้บายเจียนยีธาบ้านในนาจองตะเตียนเตี้ยโยตึกใดกรรมเจียกรรมวิ่งเวียนเทกระดามชุบตกอ่อยให้โดยชนะเฮยบ้านเชียขนองริยะปิลได้เดริชานนี่กันตำนายเจียนโยรัฐมนตรีจำนวนสามสิบชั้นน้ำมาคอยนี่ตาเดริชานนี่ได้เมียนกำหนดกึศจังพนังตัวตลาดกาไอซีเจเตียนเตี้ยโยกรรมเจียกรรมไปยวนมาวิ่งเจกุมทาลายดอกตะปังตมใบแต่กาเพื่อบ่นรมลึกคูบในการบัดนองตัวใดการเกี่ยวกับมุ่ยชนะมาดองและใครตีบวนมีถนานุก็เดริชานี่มันได้ชินจึงถูกจนกันหลายได้กากุมบองพวกมาการเกี่ยวกับบ้านต่อรูปเพื่อรอชนะหนุได้เหมือนใต้ปั่นหลอกเดริชานี่ใครจะมังก็เลิกทิพย์ลำบากสักบางอย่างน้องบ่มน้องเพื่อเอายืมดังทาเดริชาเนคลายสบายยุ่นระบอกเฮียคือเวียบังการเจ็บเพียบลำคาญเพียบลำบากสับแบบยาเอาดอลบองโอนทำไมกัมพูชีกราบชูบังการกุมเพียมกุมไทยรอบมันอ้อนี่ชิกาเจสไลน์เนื้อไทยอีบุญมิถุนาปีก่อนลำใบนี้สาคุณทำไมกัมพูชีกราบชูบจิบาชูบเนื้อกาเทียบสังกัดปีระบอกเดริชาหงสายเนื้อป้าหรือว่าเวียอย่างไรก็ได้ก็บอมโอนมากรรมเชือกรามในใจคอมตุ่งเรื่องจมพ่อเรียบจำเพื่อพิธีบอลลุ่มลึกบัดบองตึกในกรรมเชือกรามหลอกมาบ้านคอมรุมตามชั้นเสียระบบผู้จมโบขมาเชียร์ผู้จมโบมีเชี่ยมที่แน่แน่เชียร์ต่อปีสมัยโกได้มันตรงพวกเลวกรรมมันนายบอร์เตยุนโดยมีดำนองมาแบบเขาเทียบไปเดริชาหัวใจเด็ดขาดนิสกี้อุตุภาโสมเอาตะลึงสมาร์ทในนี้เนี่ยในหัวจิตสมัยในครุฑสมัยกาลจูนมองสัมผัสแล้วน้องดวงจิตนั้นดวงประลึงกุ้งขมายสมัยนี้เอาเช่นเมื่อคืนปีเจกเรกลาอาลงตาตาพี่เชียดในกระปุกนั้นไม่เชียดรู้อีกยอมเชิดทางสาวิจุกนายที่ปุบลูกเรียบเรียงจุนบอมปนสลับที่รัฐมนตรีการสหรัฐอเมริกาเราจะกระไดรูปประพันธ์ในตัวนักสมัครตัวหมอกุลสูงที่มีเรียนอาจารย์สู้อารมณ์ในเมืองในสลาวิจุกมาที่ปุบลูกจะที่กรุประพันธ์จุกเนตีขนงเนตีเสือเผารบบอโนเยตี้ยงว่าองกาเชียงหน้าเมียนเม็ดในสามครั้งสมสติบรรโตขย่อมถามาได้ก็เหม็นโยกเรื่องนี้มาอ่านจุลในเนสดับอยู่นานมาเฮยไม่เอาบอมปูนมาบันดังเรื่องก็พอเป็นขย่อมเลยทีเดียวบางย่อมเคยสืบเฝ้าระบายเตียงอยู่อ้ายมันได้ย่อมมาอ่านเพราะย่อมสมเพียบตรังๆย่อมสอบอาขมายกระหองหนึ่งโดยโลในเนียงแต่ร้อนเอาจมูกปวดมากระหองหนึ่งได้มันบางสิ่งใดดับยมสับขมายนู่นเต้ยมสับเอาไว้ดาบัววิทเฟอร์ขนมเนียนในขมายกระห้องบ่าแล้วมาดังในยวนเอาปีกราวยังติดเบียดในใจก็ดังอยู่อ้ายรอชื่อรายจังแต่ยมมันโจจัดเรื่องดาบันรอมาหายมาปีมันอายพนูเวียบ้านบ่าเรื่องแต่ถ้าเนี่ยดาบันเรียนประวัติศาสตร์ที่ทางจังนะฉบับที่หนึ่งจูบประเทศหนึ่งเรื่องระดับพฤติการระดับขนงประวัติศาสตร์ยึดเชื่อผงผางดิฉันแค่เอาเยื่อเรียนที่อาศัยตากาลในกาเปียของเอ้ยระบาดเคราะห์ต้องเกิดการหลังหมดทีบ้านดิฉันแค่จำสมบรรโตอ่านให้สมตัวข้อตัวไอ้ทางอ้อมาเซนิจังบรรโตย่อมก็บรรโตหรือจ้อแต่ปีมุนมาอ้ายหนึ่งเมียนเป็นเด็กดับเต็กบ่าย่อมรองจำเอ้ยมีนบองโอนมีนสนับชูเยื่อจราจรมันแต่งม้าดำใบหนึ่งอ่านตัวเวซัมนุ่งสกเรียพีเยี่ยมบ้างอย่างนั้นก็ได้ส่งคอมพลีทมันต่อสนับก็แรงริสพิจารณาข
ngày nay khi ông ăn mà đó chụp bút tí mà thấy mùi này sẽ phấu tại miền tràn chụp bút này này có chụp chạp hai bà tại vì cả rồi nấu khăn ông rồi bọc dùn của mình đi vì ngày tí mà thấy prăm mê xa mà bắn rồi buôn rồi chất tập rồi muốn đọc ngày tí đập rồi mùi mị thô ná mà bắn rồi buôn rồi phải sập ngay bần to bần tọt dưới tiếng đa mơ trong ca phải chơ thất nộp phung rồi vật rộng đua mùi trua. Cách đá vì vật rộng đua rồi hô đào vật bồ thị vọng. Cách khơi nam chơ xì phai cực thun, xuất cửa nhăn, rồi phương chè khao tiết tình. Trong nay sẽ vì là cửa đường chơ chùm luôn bây rồi khả nóng, rồi rô rờ đất nằm trên ô rô linh, do tay cầm tích ếch nâng trần đá đã thớ bị thò. Bên núi dì tiên mà chuộc tại cây mềm mại đôi khuôn quát là trâu Phật Phật đây côn cứ Phật Phật. Xâm nạc nâu khăn côn khá tôm tôi đôi Phật Phật đốn khuyên dình chăng khuyên kê ông quý rưu đê kết tạo đầy. Bên chuộc khía đòi chạy đoàn nê có lốt áo khía chăng mọt hàng dê sân bên rùi. Rúc rúc khía cổ vi cơ bào miền tại tự thân nê kê chia xâm nua nâng chia xâm lao y. Dì tiên xua tục tục xinh xinh gọi đằng thà, cổ xa ni mùi nên xa mà chức đập nhẹ, cổ sạp dàng tách buồn nhẹ. Miền cổ xa khá, xoal nâu rõ tài mật nhẹ, miền cổ xa khá, cổ sạp phất bụi. Bên nơi dì tiên gọi út nâng kê đài, mới cho, cổ xa rộ bọc nhóm bầm bây nhẹ, xoal nâu rõ tài phạm nhẹ. Cổ xa ôn bằng ca rộ bọc nhóm tập bây nhẹ, xoal nâu rõ tầm phí nhẹ. กรุษาขมุยรบขยมประบุญเนี่ยสอนรัวตายมาเนี่ยควรกรุษารบโอนคลายขยมบุญเนี่ยเราสลับพดปุยขยมเสเซจีเอาตีหอนี่จังมองห้างถากมาเยื่องเราสลับเชียงแปะกันดาลมายางเตี้ยเนี่ยเสสอนรัวก็เพียครวนต่อการปฏิบัติใบโดยเชื่อกรุษาอยู่เตี้ยจะดามเวียนสอนรนามเนี่ยเราสลับมาเต้ละหนึ่งละ ngày mình tóc màu dây tiếng đa mơ tì cọng bắt đồng bóng mùi trùa. Cất tranh đầm ná bịp xa vật liếp, đà riêng mình tì phê thông tộc ăn sâu lệ mùi. Rọt tam bần đáo ý đò xưng xung cài tộc ăn xa lơ, để mình chùm ngái. Chiếng 4 km rối quật thở lọc vinh vinh, đà tạm sâu lệ bầy. Áo bụt thô ấy, tì cọng mùi trong mù rồi xoay tài thẩm bọt. ที่กรงมัดดมบองเชื่อที่กรงสีปีในประเทศกัมพูชาเมียนบรรดาลประไว้ประมุ่ยกิโลเมตรจงทางเชื่อเมียนซามุ่ยถึงซาบัดเลียดจงทางตะบงเมียนซามุ่ยเทียดถึงซาเลยซาจงปีนี้เรารู้เรื่องอรุณีแล้วกันได้ที่กรงเมียนเจ็ดซาซาเทียนะมุ่ยอย่างท่อมบรรดาลประไว้มรอยไม้ตัวตึงปราซาสมัยเมียนสโนปัจจุบัน รอบรรดาสนอนี่เมียนหางโลตุ่มหนึ่งกรุบมุกเมียนแต่งโรงก้นหนึ่งอสัตสถานจะดามทางตะบงซาถมรอบตามบรรดาเฟลเลงมุ้ยเลยปีเลยปีกันละหนึ่งเลยใบเมียนหางโลตุ่มหนึ่งกรุบมุกประมุ่ยชัวบรรดาประหารพรำรวยไม่เมียนแต่งโรงก้นโรลข้าวหนึ่งอสัตสถานจะดามพองทางเชียงซาเมียนหางโลตุ่มหนึ่งกรุบมุกบุญชัว เมียนเตียงรวมก้นรวมหลักเขาหนึ่งอสัตสถานของได้ใครที่ดับปรมปีใครเมษามาปั้นประมวลโดยจัดสับปรำห้างเจ้าหนี้เมียนตุ่มหนึ่งครุบมุกปิ้งติ่งไอ้แล้วใครที่มาไปปรมใบเมษามาปั้นประมวลโดยจัดสับปรำบุญมาองประหารดับมุ้ยที่กรงบัดบ้องสอดตายสมบ่อสมใบแต่เฟี้ยบังอุ้ยก็เท่าดอกดักนำเจ้าฮอร์ลิง ไอ้เมื่อคืนขนมฮางตะนุตัวเตสอาแต่ใช้บางไฮเอาคืนจะได้ทาประเทศหมายเราหวินเนี่ยเฮนเฮาส์น้องเรียกเปลองกาตัวเจจุ่มเนี่ยคือองกาบ่มพลายติดบ่มพลายซีจังอ้อยี่เตียงดาวเมื่อบรรดาฤทธิ์เฟอร์สำนัวสู้ในช่องทางตาองกาอันรูปอันเรียงนี่เฟอร์มาได้อาดักตุ่มนิ่งกรุบมุกหนึ่งกลับสมบัติเสียงเซ่ดอกช้างมาแห่เนี่ย รวมทั้งทวีมังอุ้ยตกตูจึงมาเกรย์จะดามต่อกันที่หน้ายี่เตียงดาวตะดอกสาถมก็บัดช่วยดาวตามเพลาหลายเอส
ับแต่เคยเยจ่าจ่าบุญเนี่ยอังกุยพตได้เอาปลาจึงกว้างระเบียบอ๋อสังเครื่องเยเตียงดาโจตะจูบจึงเบียบซัวสกตบเยมันเนี่ยอะไรรับทางกรมกวาดจังบุญเนี่ยนี่ต้องพระพระกรุซาอารลีนกับบุญที่มาสมณะในตีนี้เชียงเมือขาวตัวโทดำน้ำตะมุกเตี้ยเลยรุ่ยเยเตียงสุธาตามาจ่าห้างต่างหลายนู้เมียนมากันตีลมเนรเต้ยี่ดาได้ชายหลังทาเมียนคลาคลาได้เพจร้านใส่ใส่บรรดาหมัดดอลคืนฝืนมือสวดกรวีกบาร้อยดาวเจงบันเต๋อเมียนเนี่ยคลาดาหมัดดอลเพียงกว่าโจ๊กน้องห้างดำใบชีกระโรคเมียติดเด็กล้วนบานกอบเหล่าตุกจำนายโบโดยเวียตามคลำเมื่อจะนึกเปลี่ยนเนี่ยนู่เจงปีห้างมาเว้งเวียฟลองโยกออร์ลิงรุ่ยมันสำหรับเช้าเนาตีนุเต๋อเมียนเป้คลาเวียจับช้องรู้อาก่อมาดองติดมาดองติดตุ่มย้ายโรคเนี่ยติดโอทีฮอโดยกรมระบอกเกิดบุญเนี่ยนี่เราบุตรโดยโจรหมดจับจองจำง่ายเลยวิธุบาทอย่างเสียรุ่นยี่มันเนี่ยครั้งนี้เมียนเมียติดมวยกันจับเอาวิ่งเติร์กูขย่อมบางรวยคล้วนบรรทายที่อาก็เศร้าที่อาก็ยี่มันเนี่ยแอนนอกเมียนรบบัวอย่างท้วนในยี่มันก้าวดาวมันรวยมาย่างเพี้ยนลงที่กรงเมียนเอาไว้ดังอ้อเมียนองกอนเมียนออกเมียนตึกเย็นนี้เลือกได้จากออยกรมอย่างปราบยีเตียงถาเปลวดำดำฟลอเท่าแต่ปุ๊บทวีบงอุ้ยบะใบทางนู้ยงหมอดดเท่ากาตึกก็ยัวโกนลังโต้มวยนู้ตัวดองตึกตึงดูชนัยกรมระบอกกระจังบุญเนี่ยอังกุยรองจำเปสลับแต่ปนอกยีเตียงสอดตึกในคราวคราวอันนัดดอยเย่ทางนู้ฟังนะกัดนึกโง่ขนมจัดท่าเอาขมาเหม็นกูทะเลดำดาบดอกขณะนี้ซะกรอหายตลอดเขมีนนาอาจุยนนาบานไล่ยีเตียงก็สมแปะสมเรียเย่ต่างบุญเนี่ยนุ่งรวยกัดดาวต่อเมรุละเขาบะเซงทัดเราขังเชิงสาทมนายเยกองเป็นชี้เอาบังหัดละเขาเกี่ยเอาชั่วท้าละเขาจีดกรมนี้สำนักเราแซมระเฮมระหามได้กลับหม้อขมิ้นกับเตลขมิ้นมุ้งเปลวดำดำฟลอเท่าแต่ปูทวีบอกอุ้ยตกตู้บะใบเปล่ากาตึกก็ยั่วลังตัวดองตึกตึงจังได้ขมิ้นแบบนั้นเราสำนักเราจำตีปีหรือตีใบเลยเพราะเชื่อกันไล่ได้เก็บตุกสำหรับจูโนมตัววิ่งยี่เตียงดาวตัวการซาลได้เจอกับปงบังหันละเข้ากับเพี้ยรุมเพิบพลึกร้อนมุกซาบังหัดละเขาก็เคยห่ำเบลดังโฮเฮียจังปิจารโรยบาวปุกเป็นจ้าดังเป็นเจ้าไอ้ดังท่าเกี่ยบานและตุกจะยูชนำมาให้ยีเตียงสู้ใส่ยวนฮานอยดอกเมย์มาเนี่ยได้เจนเนี่ยตัวคอเท้ากรมละเขาท่าพระบานห่ำเบลปีน่าจะรันมาแล้วใส่ยวนลูกสาวจัดกอบรมแต่ชายเวงใหญ่ท่าประเทศขมายมันความเบลเต้คือขมายกระห้องประมลโยกหมาและมันอ้อยประเทศจนขมายโฮปิตาสักไงนี่อัมเบลเมียนจางโดยเบาเดี๋ยวเละตุกนกนองรงคนเอได้นังนองจงรุกทัดนกไม้สถานีรถเพลินจะเดินท้ายที่สามสับเมษาบักบันประมุนโดยจัดสับประมุนมองประหารประมุนพฤกยี่เตียงเพื่อดำน้ำต่อรงคนเอได้มาดอกเดียดอัมเบลดำองการจะโคเข่าและตุกนองระยะเปลือยใต้สับบุญค่ายบังฟัดเป็นอ้อยขมายจีกับบานเทายุ่นฮานอยกับทวีบังโฮเจ้งปีบาวกับปุ๊กรับร้อยจังนุ่โดนตึกบะตมนุกอ้อยขมายกับดาวสไลนี่เจ้าเอาที่ห้องมวยที่ซ้ำตัวตามพี่อรบต่างเหวียงวันติงและบานปัญญลมีสัตว์จำนันตีมวยกาบียุบไงตีมาไพ่ผมใบคากลมแพชนำมาปันประมุนร้อยใส่สับผมใบแต่กี่ฮาวท้าเทย์อ้อสังคมรู้ช่วยเมียนสังคมลังวิ่งท้ายที่ปีท้ายปศเพียมาปั้นประบุนโดยจัดสับประบุนมองประหารประบุนปรักยีเตียงโจกันสลาคายปัดน้ำบ้องเซิร์ฟสตรองโรคกาเถอเป็นนุ่งโลกเซินดังโลกเซินดังเตายวนจับคล้วนในชนะมาปั้นประบุนร้อยแปดสิบบุญทีเนี้ยบอกปลายเป็นสายยวนขมายกระเล่เคยกวาดกระเทือกกายดีกาปรับยีเตียงท่าลูกสมชุบสั้นยีเตียงกับดาวเจงปีจัวตัวโชว์ขมายจินเตียงจำโลกมวยสมตุ้งลูกเซินดังกับดาวหมดจูบเอายีเตียงบองโฮตุกในกระลิงระโล่งรู้จักปรับกระตาสมบองกับดาบเตี้ยเทือกกายซ้อนนะเหยียกกองกับปุ้งแต่เซิร์ฟโรคมุกอาเด็ดเนื้อรักกาเรียหายกับเกียกอยีเตียงบรรดาตัวการกับโนมเบลลูกกาบอมเบลปีลีบเจาะทอง
ขาเอาเยี่ยงให้ขึ้นพระบรมพิธาดำใบกระมอยุนไปสงสัยสมบองโยอมเบลนี่กับเจวิ่งย่อมหนึ่งโพวิธาบองใส่ย่อมหมอกโรคสมอมเบลในเยี่ยมันกำนึงโรคสังดังก่อสมเลียเยี่ยงเจงเต้าเป็นองค์เยี่ยงเนี่ยรวมเพิ่มฟึกมาดองเพียรประเคินประชีเรียกมาจิตชาญเปลี่ยนเปลี่ยนบัญญัติย้ายโชว์บรรทออกันตัวนี้มุกโยนยิ่มจำตัวตัวลำหนาวอย่างเบลตียวนก็ระบายนี้ประสานะเมื่อเจ้าประชีเรียกมากับปงแต่อ้อสังคมรองจำเปิดสลับสลับแต่คืนยวนฮานอยมาจุยเมนประชีเรียกมากับปงแต่อ้ออัมเบลซี่สลับแต่ยวนฮานอยยกอัมเบลหมดใจเอามูลแห่งนี้ประชีเรียกมาได้ควักกาพิจารณามันบางสักสานอยู่บายบางชบาลวะบายจะแตกกูดออกุนยวนฮานอยได้เจอแม่คิดตะก้อนึงจะเจ้าเคลื่อนเปลี่ยนฟันรับสมบัตินั่งตึกในขมายตัวเองยี่เตียงโชว์มือกายดีการบอยวนลุยอัมเบลระบขมายหายกับปุ้งแต่ยกหมอกใจเออขมายโดยกกุนอย่างชื่อจังกัดกระวีกบาลุยกับเวลตระลับตะการโกนต้นนักรายวัดกำดูเริงกัดตั้งจัดนึ่งโนรึงปังอัดหมดนำโกนตรงปีเนี่ยก็ได้ดำดำน้ำตามธรรมดาตัวเสือคืนเนี่ยสกปรกชู้ช่อบอกบุญเนี่ยดาวจะเจงจ่อสกปรกด้วยที่หายกระทินคือเรียกนั่งตลกองก้อก็ดาวนัดง่ายที่ใบข่าวสุเพียชนำเจ็ดสับประบุญมองประหารประบุญเหมือนโบโดยทำไมใบเนี่ยจะยวนเวการอาวุธครบไหนดาวเป็นเน็ตเมอร์ภูมิบารมดัวเรียกอะไรคืนยีเตียงหนึ่งโกนโกนระบบการกำปองดำโพดเวทองไซเจียมจากภูมินี้คือเจียมจากแจ้งเติมหมอกดอกบทโดยจำใบแนนี้ก็บรรดาขณีตกเป็นเมื่อจนได้ทีบองไอจินเจียงเจียทมอดอกรโลสเรลดาซอลจนครึ่งกระดาวิลเมนสายเพลิงจับควัดควายนลอยเวสำละสำลังยีเตียงปรมจังยีขณีเวลาเยนี่เมียนสดกสำนะบานายเสาสังลำเจนี่แบบละอ้อสะอาดนะงานในโตดเด็บลำยิ่งยิ่งสับเลยดิฉันเนาะกัดกอดดาวตะจูบบดโดยจังลูกกัดเลยโลกเลยตามขยอลมือเยอะสันหรือหายก้อนเยธากรุบโกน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 สบสบายเตะหรือเจ้าก้อนโกนไม่ปล่อยนะจังใบเนี่ยเป็นอารมณ์โดยจุดเนี่ยแบบบางใครทำท่อมสำลังมุกเนี่ยมือสันตุกรู้เลยต้องมันเจอเยี่ยงตอนคุยเลยจังดาเวก็สู้สกตุกพร้อมจังสู้ประวัติว่าเยตียงจะปิดแท้เวจังดังตายไม่เยตียงแจ้งในเย่ไปสายยุนเป็นโนเยตียงเลยโลกโพธาปุกจียุนมาได้สิขมายเพราะปิดเป็นมุนมุนเกิดรับบดโดยถ้าเกิดจะเฉียดยุนบดโดยจังไรนุตายแต่บังห้างอารมณ์จำไรจำไรนะจังไรได้บอกกันชัวยีวินทรีเฉียดยุนเติบองกาสำหรับเจ้าบดโดยลือชัวนี้วิจื้อมร้อยเพียร้อยเติบเป็นยีต้องฟังเมลเลียนท่ากุ้ยสายนะกุ้ยสายนะแอนเมล็กไม่เป็นประมูลครัวซานในวัดตะการประเทศเวียดนามกาบิชนำจัดพรำบดโดยประมูลอันนึกจนยวนบานจำนวนปีสายเนี่ยดักนำคิดโยกตะตุกสกยวนในบดโดยนี้ชัวเหงียงวันติงเปียสะใบเช่นเนี่ยตัวข้อเท้าในภูมิวัดทุ่มดูนี่เรียบเป็นเจ้าท่าเปลนาอาคลาดาโบโดยโจรมาประโมลันกจนยวนจำนวนประมาณประมาณดักนำยกเตาสำนักเนาประเทศเหยียน้ำเจียไปใส่ขายบัตรดมบอมเรียบบ้านเป็นจูนันกจนยวนต่อการประเทศเหยียน้ำจำนวนใบเลยขบวนกระโนบสันดาวตุกท่อมทอมดำเรียบจูตามดองซึ่งสังกายตรองภูมิแควคุมเปลิกสุบเรื่องวันติงสำลังมุกเยตียงพรมจังเป็นเจ้าเจ้าท่าการนอกบางแม่นำครัวซาในวัดการประเทศเวียดนามไม่เคลื่อนบารมีไฟคลายเอาไว้เต้ตามตู้ตามขบวนเมียนชัดใจขณะกรรมการเรียบจำใบตะจุนรูดาประเทศเวียดนามองกาเลอเมียนชัดใจที่ลุ่มเหลวเอาสำนักเชี่ยวลุ่มดับลุ่มดอยจำนายโกนโกนบางแม่องกาเลอบรรจุนเอาโจเรียนใบเสร็จตามพนัยตามพนัยรู้เรียนแจ้งจับองกาเลอบรรจุนเอาหมอกันประเทศกัมพูชีวิ่งเป็นตายแล้วปลายชั่วเจ็ดขมายเด็กออลุสดังเหนียงวันติงปรเนียสับกรุบจำลายอย่างนี้กัดกระสู้เป็นเจ้าถ่ากลติงเรื่องนี้ปิดหรือติงสาวอย่างรีเร่ให้ชายถ่าปิดหน้ามาทีเจียงก็ชายหลังถ่าหลายนะหลายนะจังคออ่อนลิ้นเป็นตายขนมแบดงกัดชื่อจับเอ็ดอปมาเกิดนึกของเจ้าถ่าขนมเรียเป็นบุญชั่งกวดเกิดเคยเติร์ฟใน
กิดบานตัวตัวจะรุนกรรมเตลส่วนองค์การจัดการสำหรับเจ้าเพียงเรียมในแจดังปัญญาวันเปรตซองจีจีขมายเรียกขมายนาดามันตันดาวเวนสลับองค์การเพื่อจะรุนกรรมไม่ก็ได้เอาแต่ดาวสลับเรียกขมายเซ็ตโซนรั่วองค์การโบดโยกอ่ะปีครุ่นไม่เนี่ยเราแต่บาดใจสุดเสละหนึ่งละตายหนูไปนี่แอดมิดองกาบาเชียบรรจุนโบโดยมาการประเทศกัมพูชีประมลานักจันยูนดักนำยกตะเลตุกไอโซยูนอีกจังอันักจันยูนทั้งหลายนู่เมียนลานเมียนตู้เมียนกันโนที่อย่างสรุลพร้อมจังเรียนมโหตึกซีพักอย่างครุกกร่อนอันจังเรื่องนี้จำไรนะนี่เชียบเป็นลือลิกจังอย่างบ้าท่าองกาคือยูนฮานอยอย่างปิดประกาศจะตั้งพิธีนุ่มเอาเรื่องวันติงใจแต่โจมกันโกนโต้มระบายเยี่ยงสมซัวสกัดได้สอบตกเซ็งๆงานมวยติ่งสมแต่งตังยีเตียงเจ็ดกิ้งสโลบโยกาเป็นนู้ยีเตียงเพื่อเจริญง่วงสู้เวทาใต้กิ้งสโลบนี่ยีเพื่อไว้เต้าเมื่อวันติ่งติ่งเจ็ดชายหนึ่งสมโนนี้นะเรียนอยู่ยิ้มพร้อมจังเป็นยอดหาแม้เราเป็นนิดสังเกตโยการู้จักเราก็ดำเนินทางสุขยมองการเลือกระบายเหยื่อกองจังดังท่าตาพิจิตรชนขมายดาสมณะนวัตมดูลภูวัดเลียบตาปิดามเจสไอเจปิแซกปลูกย่อมจำดังทานหนวนาเถื่อกาจำนันใส่เตียนุจำนันหล่นนอลเจ็ดไม้กระห้องติ้งสัญญาต่อโต๊ดองกอเอาหยิบเตียงนกเป็นนุกัดเมียนกาบารอมเจ็ดครั้งแต่ควรก่อนเหนื่อยก็เจียมนุ่มเนี่ยในองกากำปุ้งตะโรมุกได้แล้วไม่ประกอบเจ็ดหยิบเตียงสะใบเหยื่อกองติ้งยกกระแสยูนมวยชัวยางยังแปลหลังทาประชีจนจะเซจีเปียสายย้วนมาเกิดอ้างเสียเรียงเริ่มเปลวแต่ซากระแสนี่ยีเตียงมันดังถาระท่าพิบาประเชียมนิตกรรมประเชียดยวนฮานอยชนัยประเด็จบังการล่างรวยจัดแต่งตังเฮงสำเร็จจากมาเยี่ยมมิ่งปิชนามาเป็นประมุ่นร้อยเจ็ดสับน้อยเจ็ดสับประบายเชียเมย์เป็นเชียกาในกองควนเล็กประมุ่ยเอาเพื่อเชียอาเจเลคาติกามาชุมปะบังปิมุกเวียประรบเพื่อมีติ้งดอมาฮาวลารึกออบออสาโตคูกอนุสาวรีไงที่ดอกของปีเมษาแบบปันรุมบุญด้วยจัดสุพรัมและท่าวิบาลายองยวนฮานอยดำกอลดำกาวไงที่ดอกของปีเมษาจัดสุพรัมนี้ท่าเจียไงดอมาฮาโจกเจเจียไงมาฮาโรทล็อกเวทาเจจุมเนี่ยนอไงดอกของปีเมษาจัดสุพรัมคือเจียบ่มนองปรัชนาดอกตัวตุ้ยประกอบดาวสิกเลสังคมได้ยืนแค่ความผู้เปียดอกรูปได้ทราบชัวร์อย่างนัดชัดละมุดจึงมวยเหยียนามบัญชีอรบารธาวิบาสาเทียนารัฐประเชียมนักกรรมประเชียคือบนคู่อนุสาวรีไงกี่ใบขายกลมแพะนำมาปั้นประมูลร้อยสามสับได้เชียร์ไงกลมน้าหรือปะกลมนี่อินดูเจนได้บังการล้างได้โฮจิมิงบนนี้รัฐบาลประเชียนมนุษย์กัมพูชีประรบเทือกที่เรียงรอชนำมหาวิทยาลัยเอาครองรัฐเทนีพรมปิงบายเกี่ยวกายปลายโยชมัวเมฆมาเยี่ยมมิงหมอดาตุลิงเมียนมหาวิทยาลัยนรดัมกายชมัวเจียมมหาวิทยาลัยตูสมุทรมหาวิทยาลัยเปรมมณีวงกายชมัวหมอกเจียมมหาวิทยาลัยอาจารย์เมียนเอเคยเมียนเพลโฮจิมินเพลเลนินกาลังโปร่งเปลี่ยนยีเทียนอ่านกระจายรู้กระอังกุยสัญจุบสัญจึงนึกเคยลางวิ่งนอเปียกไปจระบอลโลกกึมงวนตรายดาบานกู้ดาวเป็นเจ้าท่าเจจุ่มเนี่ยไงที่ดับรมปีคาเมซามาเป็นรบุญร้อยเจ็ดสับรัมดูเจจุ่มเนี่ยระบาดจะทำไมเยอะมิงปัจจุบันรวยตายยี่ห้าวทำไมสระห้อมมินเมนเจจุ่มเนี่ยระบาดปะทำไมสระห้อมคิวสมพรโนเซ่ไอ้เหล่านี้กระจายยามยังเจียพระสางอย่างเจียใส่แล้วมันเจียนเราเจียติดอรบาเรียนสปอร์มมาเลยนี่อันเรื่องนี้ต่างกันนะคุณเจ้าทำไปขโมยขับจับไปแบบมาเกี่ยวเรื่องแบบขมาเยิ้งแต่ออกเหนือกู้แต่ดังหาไว้เจียไว้มาชมสมอคุณโลนในเลี้ยงแต่ตามสนับหนึ่งจุ่มเรียบเรียบแบบ